สบายดีพี่น้อง กราบทักทายสบายดีสวัสดีเอฟซีเบิดสุผู้สุคนเด้อพี่น้องเอ้ย สบายดียามแลงๆ เนาะ นี่พี่น้อง บรรยากาศอยู่หน้าฮ้านเฮายามแลงเนาะ อันนี้นี่ปีใหม่ขาย อันนี้คือเก่านี่แหละพี่น้อง ยังบ่ทันขาดเบิดปานใดเนาะ อันนี้ออบแลง สบายดี สบายดีพี่น้อง มาถ่าลุ้นเนาะว่ามื้อนี้สิได้เก็บของเมือหรือสิได้เมือมือเปล่าพี่น้อง ของเฮาสิเบิด โอนโอนเข้ามาติล่ะ นี่แหละพี่น้อง ขายต่อเนาะ ต่อรอบแลงเนาะ อันนี้บรรยากาศพี่น้อง ไป เดี๋ยวเฮาสิพาน้องโอนไปขึ้นสไลเดอร์ แล้วเฮาสิย่างไปหลิ้น ไปเสือ น้องเสือก็มา สบายดี สบายดี โอ้ย เดี๋ยวว่าสิบอกมา ไปไป ย่างดีๆ ขึ้นบ่เสือสไลเดอร์ มันสิไปขึ้นสไลเดอร์กับกู โอนมาพี้ก่อน มาแวะเอื้อบ้านก่อน อันนี้ฮ้านเอื้อบ้านพี่น้อง เอื้อบ้านก็มาขาย สบายดีเอื้อบ้าน เอาใส่กล่องไง 20 พัน อ๋อ อ่ะ ถือนะ จ่ายแล้ว เอื้อบ้านก็มาขายเนาะพี่น้อง คนบ่อยากหลายปานใดหรอก เบิ่งติ อันนี้บรรยากาศยามแลงพี่น้อง เพิ่นนะ มีลำเรื่องเนาะ มีลำเรื่องมาลง แต่ว่าบ่ได้มีลำวงเด้พี่น้อง บุญบ้านนี้ลำวงบ่มีเนาะ หว่างปีกายกะบ่มีพี่น้อง บ่มีลำวงเนาะ มีแต่ลำเรื่องเพิ่นมาลงหั้นนะ ลำเรื่องนี่เพิ่นน่าจะจ้างมาเนาะ แต่ลำวงนี่ส่วนหลายเขาเจ้าจะมาหารายได้เนาะพี่น้อง เขาบ่ได้ลงมาหั้นนะ หรือว่าเป็นแนวใดเนาะ อันก็บ่ฮู้เนาะ แต่ว่าบ่มีลำวงพี่น้อง จักหน่อยสิพาน้องโอนไปหลิ้นสไลเดอร์ ขายดีอยู่บ่เอื้อบ้าน ก็ได้ขายอยู่ ก็ได้ขายอยู่เนาะ ไคกว่าบ่มา ไคกว่าอยู่เฮือนบ่ได้เฮ็ดอีหยัง ไป ก็มาเนาะเสือ ไปเพิ่นไป ไปอยู่จังได๋แนวนั้น ไปพี่น้อง เดี๋ยวเฮาสิพาย่างเลาะเบิ่งงานบุญเนาะ แล้วก็สิพาน้องโอนไปหลิ้นสไลเดอร์ คนบ่อยากหลายปานใดเนาะ ปกติเขาก็ไปนั่งถ่าอยู่ มื้อแลงสิม่วนอยู่บ่มื้อแลง ฮะ เขาไปนั่งถ่าปะ จองที่ ไปนั่งถ่าอยู่เนาะ ไปนั่งอยู่กลางโลด จองที่ นี่พี่น้อง โอนบ่พาไปโอน นี่ ลำเรื่องพี่น้อง วงลำเรื่องวงสาวน้อยเพชรภูไทเนาะ เป็นภาษาลาว มื้อแลงนี่คันคนหลายนี่เต็มได้พี่น้อง เดินตัวนี้ อะไร เด้เสือ แล้วจองที่เหรอฮะ เออ หั้นแหละ เขาก็ไปจองที่หั่น แล้วย่านมันมีคนจองที่อันนั้น ไปนั่งถ่า ไปนั่งถ่า เอาไปนั่งถ่า บางเว็นนี่ก็เขาจะมาฟ้อนเนาะพี่น้อง อันเป็นน้องๆ นักเรียนจาก มศ สารบำเนาะ ก็โรงเรียนที่น้องอันเคยเรียนเนาะ เป็นรุ่นน้อง จื่อหน้าเขาบ่ได้หรอกพี่น้อง คือจั่งว่าบ่เคยเห็นหน้า นักเรียนรุ่นน้องก็ดี ก็มีแต่แบบ มีแต่บางคนน้องอันก็จื่อได้ แต่แบบ แต่คราวเรียนก็บ่ได้สนิทกับรุ่นน้องนะพี่น้อง ก็เลยบ่ได้มีหมู่กับผู้ใด ฟ้อนงามเด้พี่น้อง โรงเรียน มศ สารบำเนาะ ได้รางวัลที่ 1 เนาะ ของเมืองพี่น้อง เพราะว่าในแต่ละเมืองแต่ละโรงเรียนเขาสิมาแข่งฟ้อนเนาะ แล้วก็โรงเรียน มศ สารบำ เป็นโรงเรียนเก่าน้องอันนั่นแหละพี่น้อง ได้แชมป์เนาะ เป็นฟ้อนงามหั้นนะ 2 ปีแล้วบ่พี่น้อง หรือปีหนึ่งเนาะ น้องอันก็บ่แน่ใจ เพราะว่าน้องอันเรียนจบมา 2 ปีแล้วเด้พี่น้อง น่าจะ 2 ปีแหละมั้งได้แชมป์ อันนี้ก็บรรยากาศพี่น้อง มีแต่ฮ้านค้า แต่ทางเข้ามาก็มีแต่ฮ้านขายเสื้อผ้าเนาะ นี่ก็มีแต่ฮ้านค้าพี่น้อง ฝั่งน่ะก็จะมีฮ้านค้าอีก ตัวใหญ่ปานใดเนาะ กินโลดแหละเสือ กูซื้อให้มึงกิน ไป เดี๋ยว เขาสิให้ขึ้นอยู่เนาะ คันเฮาขึ้นสไลเดอร์ ให้ขึ้นได้ ยังขึ้นได้อยู่แล้ว ส่ำ ย่านที่ว่า เฮาโตยังน้อย มีบ่เงินโอน โอน โอน มีเงินบ่หมอนี่ ใช้เงิน เงิน มันบ่ทันมีคน เขาบ่ให้ขึ้น จักปะ ว่าจะได้ก่อนสิขึ้น เฮาซื้อตั๋วไว้ เท่าไหร่ ถามราคาแล้วก่อน ถามราคาแล้วก่อน เท่าไหร่ เท่าไหร่วะสิ 20 พัน ใช้เงิน บ่มี ไปคืน เอา เอาถ่ายหน่อย เออ เงินนำเสือ 20 พัน ไป ให้น้องอ้นขึ้นเล่นอยู่นี่ท่าเนาะ เป็นสไลเดอร์เด็กน้อยแหละพี่น้อง เดี๋ยวนะฮะ จังสิย่างไปรอบเบิ่งเบื้องในเนาะ พาน้องอ้นข้าม เอาพี่ เอาพี่ ม่วนบ่ ฮะ ม่วนบ่ เออ ม่วนแฮงบ่ สบายดีก่อนเบิ่ง เอาพี่ ว่าม่วนแฮง บินอยู่ในพู้นพี่น้อง โอ้ เบิดเวลาแล้วว่ะ เป็นชั่วโมง ไปเมือ ไปเมือ เมือ ไปไสอีกล่ะ ไปพี่น้อง เมือ บัดนี้พาน้องอ้นมาเล่น เดี๋ยวสิพาย่างมาเบิ่งเบื้องนี้จักหน่อย ทางนี่เป็นทางพี่น้องบ่อนนี่ โอ้ มีรถอันนั้นมาจอดอีก รถอันนี้เที่ยวดูๆ เลยทางนี้ รถ 10 ล้อพี่น้อง ไปยัง ไปเมือทางนี้ เอาพาพี่น้องมาเบิ่งทางนี้เลย ทางนี้ก็มีร้านขายของ ร้านขายของคือกันพี่ รถ 10 ล้อ ไปเจ้านะครับ ไปดิ่งเดิน คนข้อยย่านประมาณนี้แหละ คนบ่หลาย ไปเมือ เมือ ไปเมือ ไปเมือ โอ้ เมือแล้วบ่นี่ ว้าย สิเมือส่งแล้วบ่นี่ เอากองแท่งละ 10 เด้อ ก็ยังส่ำเก่า ตอนนี้ก็ค่ำแล้วพี่น้อง เฮาก็นั่งขายของอยู่เนาะ น้องอ้นอยากเมือแล้ว เจ้าอยากเมือแล้วบ่ น้องอ้น เป็นจั่งใดคืออยากเมือ บ่ เป็นแนวใดจะคืออยากเมือล่ะ ฮะ เป็นแนวใดในใจ อยากนอน อยากนอน เด้ นอนอยู่นี่ นี่บ่นอนอยู่ อิ่มแล้วอยากนอน อยากกิน อยากกินเป็นผาจับซื่อ ๆ โอ้ย สกปรกเด้อหั่นลูก สกปรก เจ้าอย่าเอาเข้าปากได้ลูก อย่าเฮ็ด อย่าเอาเข้าปาก โอ้ย น้องอ้น มันสกปรกเด้อลูก มันสกปรก ขี้ดื้อจังได๋ สกปรก ก็เมือบ้าน จะบ่เห็นแม่ จะข้อยสิตีเจ้า อย่าจับ อย่าจับ อย่าเอาเข้าปากลูกหลาน มันสกปรก เออ เจ้าอย่าขี้ดื้อได้ ถ้าพ่อเพิ่นมาเอาเนาะ เพราะว่าเพิ่นอยากนอนเด้ บ่อยากหยังบ่ลูก เจ้าบ่อยากหยังบ่ เฮาก็สิถ่าขายของก่อนพี่น้อง เจ้าบ่อยากหยังบ่ อันนี้เฮายังหลายอยู่หมากไม้เนาะ ฮะ อยากเข้า ยังแอปเปิ้ลหลาย ยังหลาย สตรอเบอรี่ยังสองกล่อง สตรอเบอรี่ยังสอง เออ แสดงว่าคันเฮาขายสตรอเบอรี่เบิดแล้วก็ บางอย่างเฮาก็ขายบ่เบิดเนาะ มาไล่เงินเบิ่งเนาะ มันสิได้ทุนบ่หั่นนะ มันสิยังหลายบ่จั่งได้ทุนนะพี่น้อง ยังหลายอยู่ อาจสิขายเบิดอย่างหนึ่ง ยังอย่างหนึ่งก็ไคกว่าขายบ่เบิด แอปเปิ้ลบ่ทันได้ขายพอบาท พอกิน เออ เอาแอปเปิ้ลแซ่บๆ เนาะ มะม่วงเด้ซะ มะม่วงขายไปเกือบครึ่งละ เกือบครึ่งแล้ว มะม่วงต้องได้ 10 แพ็คจั่งสิได้ทุน ได้แล้วบ่ 10 เจ็ด เจ็ด มะม่วงเขาได้ทุนแล้ว มะม่วงได้ทุนแล้ว โอ้ แต่ว่าบ่ได้ทุนแจ่วได้ ได้ทุนแต่มะม่วง เออ ต้องให้มันได้กำไร เพราะให้มันไปทบใส่แนวอื่นหั้นนะ แม่น ถ้าขายได้อีกกล่องหนึ่งสองกล่องก็ได้ทุนแจ่วแล้วล่ะ เออ พอดีคนกำลังมาพี่น้อง ขายได้อยู่หรอก ตอนเขาสิเมือหั้นเขาสิพากันซื้อ แต่ว่าเฮาต้องอยู่อยู่แล้ว อยู่ขายจนเดิกหั้นแหละพี่น้อง เพราะว่าเพื่อเขาเจ้าสิเมือเนาะ เขาเจ้าก็เบิ่งลำเรื่อง จักหน่อยเขาเบิ่งลำเรื่องแล้วพู้นแหละ เขาหิวแล้ว เขาจั่งสิออกมาซื้อ ตอนนี้บ่ทันมีคนซื้อดีหรอกพี่น้อง บรรยากาศอยู่ห้างพี่น้อง มีลูกค้ามาซื้อของอีกแล้ว อยู่ใน เพิ่นกำลังเริ่มเสพเนาะ กำลังลองเครื่องเสียง มื้อแลงคนสิหลายอยู่บ่เด้พี่น้อง มาถ่าเบิ่งเนาะ มาถ่าเบิ่งว่าเฮาสิขายได้หลายอยู่บ่มื้อแลง ถ่าเมือพร้อมกันบ่ หรือสิจั่งใด เมือพร้อมกันก็ได้ ประมาณนี้แหละ ประมาณพู้นแหละ ถ่าขายให้เขาเดิกเติบแล้ว ไปพี่น้อง จักหน่อยถ่าเบิ่งเนาะ สิขายของอยู่นี่แหละ พี่น้อง อันนี้ก็เป็นบรรยากาศลำเรื่องเนาะ คนหลายเติบพี่น้อง คนหลายเลยแหละ กราบสุขสบายดีพ่อแม่พี่น้องเบิดสู่ผู้สู่คน มื้อนี้วรรณชัยก็บ่มีหยังหลายมาฝากมาต้อนพ่อแม่พี่น้อง นอกจากเสียงเพลงเสียงลำ อันนี้ก็คือบรรยากาศเนาะพี่น้อง บรรยากาศอยู่อัน ไปกันต่อเนาะ อาจารย์ดนตรี เนาะ คนหลายเติบ คนหลายเลยแหละพี่น้อง ที่ว่าคนสิบ่หลายเนาะ เนาะ ตอนแรกคนเข้ามาหลายพี่น้อง โอ้ ป้าทุกคน เอาแม่ฮ้างมาเสน่ห์ แม่ฮ้างมาเสน่ห์ แม่ฮ้างมีบ่ แม่ฮ้าง แม่ฮ้าง พี่น้อง ตอนนี้ก็เป็นเวลา นางพญาป่าเข็งเทพ 22 โมง 44 เนาะ 10 โมงเนาะ 10 โมง 10 โมง 44 นาทีพี่น้อง 4 ทุ่ม ตอนนี้เฮาก็ขายเครื่องเหลือจักหน่อยเนาะพี่น้อง เบิ่ง สิพามาเบิ่ง ของก็เหลือนี่แหละ ผลไม้ปีใหม่เหลือประมาณนี้เนาะ ได้แล้วบ่ทุนฮะ ทุน ได้แล้ว ได้แล้วเนาะ อันนี้อาจสิเป็นกำไรเด้อพี่น้อง กำไรบ่ได้เป็นเงิน กำไรได้เป็นของกิน เพราะว่าเฮาลงทุนไปกับกล่องโฟมหั่น 50,000 แล้วก็ ซื้อของซีนหั่นอีก 20 เป็น 70 คันรวมเทิงอันนี้บ่ทันได้ได้ทุน บ่ทันได้ได้ทุน บ่ทันได้ได้ทุนซ้ำเนาะ เอาซื้ออันนี้กับกล้องมันก็ซื้อหลาย มันก็เลยหมดหลายพี่น้อง ไส้กรอกก็เหลือประมาณนี้ เหลือแต่ส่ำนี่พี่น้อง เอามาหั่นหลายเติบ เอามา 10 โลมั้ง อันนี้ก็ประมาณนี้ เดี๋ยวจักหน่อยเฮาก็สิได้กลับแหละพี่น้อง กะว่าอันนั้นเพิ่นปิด กะว่าคนหมดเนาะ คนเพิ่นก็เริ่มทยอยกลับแล้วพี่น้อง คนก็เริ่มสิกลับแล้ว เอาว่าลำเลย ลำเรื่องบัดนี้ เปิดเพลงมาเลย อ่ะ เอาเรื่องเมือไปเลย ไป พี่น้อง จักหน่อยเฮาก็สิได้เดินทางกลับเนาะ คนเขาจะเมือเบิด กำลังแน่เนาะ 10 โมงเนาะ กำลัง ประมาณบ่ายโมงมั้ง ประมาณบ่ายโมงเขาก็คือสิเลิกแล้วล่ะมั้ง ไป ถ่าอีกจักหน่อยเฮาก็เดินทางเมือแล้ว จักหน่อยเตรียมของพี่น้อง พี่น้อง ตอนนี้เฮาก็ได้เก็บแล้วเนาะ เพราะว่าเฮาสิกลับแล้วแหละพี่น้อง มันก็เดิกเติบแล้วเนาะ เดี๋ยวเฮาสิเมือก่อน คนก็เริ่มจางแล้ว ลำเรื่องเพิ่นเริ่มลำแล้ว คนเขาเริ่มเมือเนาะ มีแต่ผู้เฒ่าที่เพิ่นยังเบิ่งลำเรื่องเนาะ ไป เดี๋ยวเฮาสิกลับก่อน เดี๋ยวเฮาสิกลับก่อน เดี๋ยวเฮาเก็บของแป๊บหนึ่ง เอาคิงให้เราได้ๆ เด้อ เก็บของแป๊บหนึ่งพี่น้อง แล้วก็สิออกเมือเนาะ หนาวก็บ่หนาว มีลูกค้าซื้อซอยอีกพี่น้อง ร้านข้างๆ ก่อนสิกลับ ไป เดี๋ยวเฮาสิเตรียมของเตรียมโต๊ะใส่รถเมือบัดนี้พี่น้อง เอาโต๊ะไปส่งตลาด ไป พี่น้อง ตอนนี้ก็เรียบร้อยแล้วเนาะ มีแต่เฮาสิเมือบัดนี้ เอาโต๊ะขึ้น โต๊ะขึ้นอยู่นอกพุ้นว่ะ เออ ยกขึ้นอยู่นอกพุ้นแหละ เก็บของแล้วแล้วพี่น้อง บัดนี้เฮาก็สิได้เดินทางเมือก่อน เดี๋ยวออกเมือบัดนี้ ไป เดี๋ยวเดินทางกลับแล้วพี่น้อง ขี่รถเยียงไฟให้แหน่เด้อ รถตัวนี้บ่มีไฟ ตอนนี้เฮาก็มาฮอดเฮือนแล้วเนาะ น้องอันเข้ามานอนบ้านพี่น้อง ก็คือไปขายของ ตอนนี้จักโมงเฮามา 1 โมงเลยพี่น้อง ตี 1 ฮอดเฮือนเนาะ ก็สิได้หาอาบน้ำนอนแล้วเนาะพี่น้อง สรุปของมื้อนี้ก็ขายก็ หมากไม้หั่น ไปเบิ่งในช่องปีใหม่เนาะพี่น้อง ขายได้เท่าใด ส่วนไส้กรอกอีแม่หั่นเหลือน้อยหนึ่งเนาะ ไปพี่น้อง เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าเด้อ สำหรับคลิปนี้ขอตัวลาไปก่อนพี่น้อง ขอกล่าวคำว่าสบายดีเด้อ บาย